అంటే ఇక్కడ పెడితే చాలా అవుతుందా బండి? తాళం లేకుండా చాలా అవుతుందా ఏ బండి అయినా కానీ? హాయ్ ఫ్రెండ్స్, ఇక్కడ ట్రాక్టర్ సేద్యం చేయడానికి ఇట్లా తిప్పాలి. ఇక్కడ సేద్యం చేయడానికి కాదు ఫ్రెండ్స్, ఇది మీరు పైకి జనాలకు తట్టుకుంటున్నారు. హాయ్ ఫ్రెండ్స్, ఇక్కడ మేము ఇక్కడ పొలాన్ని ఇక్కడ దున్నడానికి అయితే వెళ్తున్నాం ఈరోజు. ఇక్కడ మా అన్న ఇక్కడ పొలాన్ని దున్నడానికి అయితే వెళ్ళిపోతున్నాం ఈరోజు. ఇట్లా క్రాస్ దింపేటప్పుడు గినాలలో దింపేటప్పుడు అయితే ఇట్లా క్రాస్లో దింపాలి. మోటివేషన్ డ్రైవర్లు అయితే ఇక్కడ మేము ఎత్తైనాము, అవతల సైడ్ తగ్గయింది. ఇదో స్లోగా దింపాలి. ఇలా గిన్నె లేకుంటే ఇట్లా గిన్నెము దున్నుతుంది. ఇప్పుడు ఇది మొత్తం దున్నినాడు ఫ్రెండ్స్. ఈ రోజే ఇక్కడ 2 ఎకరాలు అయితే దున్నినాడు. మళ్ళీ ఇంకొక ఎకర అయితే దున్నడానికి అయితే వెళుతున్నాము ఈరోజు. ఇది ఈరోజే దున్నినాడు. తిప్పు